突然让所有人员撤出科拉半岛，这个科拉超深井也被废弃。有人说，当年是因为人手不足以及技术上的困难停工，但观看现场一片狼藉，建筑残骸散落一地，施工团队似乎是匆忙撤离，连资料都来不及拿，因此更多人相信他们一定发现了什么。当年的工作人员还说，钻探过程曾出现难以解释的超自然现象，探仪器还显示出一个大洞，像是钻头钻出了地球血，施工团队简直吓坏了。For example, in 1995, an explosion of inexplicable nature originated at the deepest point of the well, and the drilling had to be stopped. The cause of this phenomenon has never been identified.